พี่น้อง ป๊าด ปัญหาเขมรนี่ บ่แม่นแต่มันสร้างปัญหาชายแดนกับไทยเขมรเด้ มันสร้างปัญหาระดับโลก พี่น้องเอ๋ย ปัญหาสแกมเมอร์ คอลเซ็นเตอร์เนี่ย เป็นปัญหาใหญ่ของโลกเลย แล้วต้นตอมันน่ะ อยู่ในเขมรนี่แหละ พี่น้องเอ๋ย เกาหลีใต้เขาเจ้าสูนเด้ ซุมสแกมเมอร์เนี่ย เอาซุมค้ามนุษย์แหม ไปจับคนเกาหลีเขามา แล้วก็มาเรียกค่าไถ่ฮีดทรัพย์จากประชาชนคนเกาหลีเขาแหม เกาหลีใต้แหม ล่าสุดตุยไปหนึ่งคน พี่น้องเอ๋ย คนเห็นคนตุยนั่น คนตุยจนว่าออกข่าวระดับโลกเนาะ เกาหลีเขาเจ้าบ่ยอมบัดเนี่ย แล้วเกาหลีก็หายไปหลายคนมาก ประมาณ 70-80 คน ประกาศลั่นเลย ฮุนเซนอยู่ไม่ได้ พี่น้องเอ๋ย ต้องประกาศตามหาเกาหลี แล้วบัดนี้ทางเกาหลีมาลงพื้นที่ถึงเขมรเด้ ในที่สุดก็เจอประมาณ 80 คน 70 คน พี่น้องเอ๋ย มันก็เลยเป็นปัญหาระดับโลก ปัญหาสแกมเมอร์เนี่ย รายได้หลักๆ เงินหลักๆ อีหยัง GDP หลักๆ ของเขมรน่ะ ได้จากสแกมเมอร์ ได้จากคอลเซ็นเตอร์เด้ ทั้งสหรัฐก็ดี ทั้งอังกฤษก็ดี ก็เลยเร่งให้แก้ปัญหาสแกมเมอร์ในกัมพูชา แล้วก็ถามว่าไทยน่ะจะจัดการยังไงกับเรื่องสแกมเมอร์ พี่น้องเอ๋ย บัดนี้เกาหลีน่ะ เขาเจ้ามีข่าวแว่วๆ ว่า ซุมนักการเมือง มีนักการเมืองไทยพัวพันกับปัญหาสแกมเมอร์เกาหลีเนี่ย ประมาณเจ็ดคนพะนะว่านะ คนกะแจ้งจ้องว่านักข่าวเกาหลีเสี่ยวซื่อผู้ใดมาเปิดเผยเนาะ เพจท่านเป่ามาว่า เดือด นายกเกาหลีใต้เผยรายชื่อนักการเมืองไทยเจ็ดรายพัวพันเอี่ยวแก๊งสแกมเมอร์ในกัมพูชา ตอนนี้รายชื่อทั้งหมดอยู่ในมือนักข่าวแล้วพะนะว่า เขาเจ้ากะจ้องแล้วจ้องอีก พี่น้องเอ๋ย นายอนุทินก็เลยจัดการได้ปะเนี่ย นายกประชุมปราบคอลเซ็นเตอร์นัดแรกตั้งเป็นวาระแห่งชาติ สั่งตัดไฟตัดเน็ตพื้นที่ลักลอบทันที โดยเฉพาะปอยเปต ยืนยันยึดทรัพย์แล้วเป็นหมื่นล้าน ป๊าด ยึดได้เป็นหมื่นล้าน พี่น้องเอ๋ย มันต้มตุ๋น มันหลอกลวง บ่แม่นแต่คนไทยทั่วโลกเด้พี่น้องเอ๋ย ทั้งคอลเซ็นเตอร์ ทั้งสแกมเมอร์เนี่ยพี่น้อง บัดนี้เขาเจ้าก็มีปัญหาว่าตอนนี้นั่น เขาเจ้ากำลังสิแก้ เว้าเรื่องสแกมเมอร์ เว้าเรื่องคอลเซ็นเตอร์เนาะ บัดนี้ ทางคุณกันเกา อันรถแห่เสียงผีไปเปิดใส่กัมพูชา จนกัมพูชาว่าเป็นหยังคือจั่งเฮ็ดจั่งซี้ มีปัญหาด้านสิทธิมนุษยชน ได้เว้าได้จากันพี่น้องเอ๋ย ใช่ หลังคนกันมาตำหนิคุณกันว่าอย่าไปเฮ็ดจั่งซั้น มันเกิดปัญหาสิทธิมนุษยชน การแก้ไขปัญหาระหว่างเขมรน่ะ ปัญหาหลักๆ ที่จะแก้ทำให้ยุติสงครามได้น่ะ คือปัญหาสแกมเมอร์ ถ้าจัดการปัญหาสแกมเมอร์นี้ได้น่ะ สงครามจะเงียบลงพอสมควร การสิไปเปิดเสียงผีใส่เขา การสิเอาขี้ไปฉีดใส่เขานั่น มันไม่ใช่แก้ปัญหาที่ตรงจุด พะนะว่านั่นน่ะ มันเกาไม่ถูกจุด ถ้าอยากช่วยแก้ปัญหาจริงๆ ให้ช่วยที่สแกมเมอร์ แก้ปัญหาสแกมเมอร์ ผู้ใดสิกล้าเข้าไปลุยบ่ มันมีนักการเมืองพัวพันอยู่พี่น้องเอ๋ย เฮามาติดตามตอนต่อไป เพราะว่าทั้งสหรัฐทั้งอังกฤษกำลังจ้องอยู่ ว่าไทยนี่สิแก้ปัญหาสแกมเมอร์จั่งใดในฐานะที่ติดกันน่ะนะ แล้วก็คนไทยมีพัวพันนำบ่ เขาเจ้าจ้องอยู่พี่น้องเอ๋ย ว้าย คนไทยอย่าไปหาเฮ็ดเด้อ ให้มันซั่วแต่เขมร ไทยอย่าไปซั่วนำเขา ถ้าเฮาแก้ปัญหาสแกมเมอร์ได้ปุ๊บ มันขาดท่อน้ำเลี้ยง มันขาดเงินเลย หัวใจหลักของฮุนเซนคือสแกมเมอร์ คือคอลเซ็นเตอร์นี่แหละ มันร่ำรวยควยเหยียบย้อนสองอย่างนี้ พี่น้องเอ๋ย จัดการมัน ถ้าจัดการสองอย่างนี้ได้ ปัญหาเขมร ชายแดนเขมรก็จะเงียบลงพอสมควร เพราะมันไม่มีเงิน พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ